อารมณ์ไม่เหมือนเราใช่ไหมฮู้จะล้อเลียเลยมันเลยกูลูกที่สามในจะเข้าโรงงานตัวเกี่ยวสาวเกล้าเลยกูมาที่อันนี้เนี่ยงานล้วนพี่เลยจะมีอยู่บ้านเนาะแล้วก็ตะมงบูแล้วก็ตะคบเว้ยทำไมด้วยอินเดียละสาวเนี่ยชีวิตเนี่ยมองว่าสาวตะเกลุเมียบ่เนาะต่อชอบยังไม่ชี้แกมาสู้ลุเมียเอียนี่ละสิเสร็จคู่ต่อไปမန်လေးကိုသွားမှဆိုတော့အရင်ဆုံးအဝေးပြေးကားခွင်ကိုမြိုင်အရင်သွားရတယ်ကားခွင်လည်းရောက်ရောမြိုင်ကားပေါ်ကျရင်အိမ်မပြောရင်တောက်ဖို့ဆိုပြီးတော့ကော်ဖီဆိုင်လိုက်ရှာတာပေါ့နော်ဒါတော့ကားပေါ်ကနေလက်ဆောင်ပေးရမုံလေးတွေပါแกคุซโลရှင်มันน่ะ4นาทีควย5นาทีมาดาแมนเลမျိုးยกไปมันเลမျိုးยกตาเนี่ยแมนโลตั้นပြီးတော့မနာဘူးဒီแมนเลမှာရှိတဲ့အရန်နာမည် GB စာကောင်းတယ်ဆိုတော့ဒီแมนเลမုံတွေကိုသွားစားတာပေါ့เนาะစိုင်းနာမည်လေးကတော့ဒေါက်တာမုံတီးတဲ့ตลอดเลยแหละซาก้องเนี่ยแม่งว่าอเมจ้อลงเลยแหละซาล่ะป่ะเนาะฮะแม่งไม่หมดเลยอ่ะมันชอบไม่หมดเลยนะไหนที่แม่งเลยมาซาเกยได้คามาเลยที่มงแพ้ไอ้อาตาเอาใจซงมั้ยจาชิกันซีอนันต์นี่ลงว่าลงว่าไม่ชีบูมงทาเนี่ยอิสะไปแล้วนี่ดินันจีลูกขอล่ะไอ้ลงตกๆจูเนี่ยไอ้ใจซงมั้ยป่ะเนาะซาอ่ะตลอดนี้อายาได้နက်ဆာစားပြီးရှင်မိုးချုပ်ပြီးသွားတာနဲ့မိုင်းတို့ကထပ်ပြီးတော့တနေရာကိုသွားပါမယ်။ရောက်တုံးလေးပေါ့နော်မိုင်းတို့တွေမနာပိုင်းနဲ့တရက်ထဲနဲ့စုံအောင်သွားလိုက်တာပေါ့နော်။ဖျားမလေးမြောင်တွေးလို့လာလို့ဆက်ကြတာပေါ့နော်။မြောင်ရဲ့ပြန်မကြွေးရတဲ့အပြင်ဘရိုးစမှာပါတယ်မိုးတော့မြောင်တော့ပြန်ပြေးသွားလိုက်သေးတယ်။ကျေးဇူးအများကြီးတင်ပါတယ်လို့ဘယ်လိုလုပ်ရလဲရုပ်ဆိုင်ကဲဒါကတော့အများကြီးကိုပုံလားလားလေးရိုက်ပြရင်ညီမလေးပေါ့နော်ကဲနံပါတ်လေးနဲ့မိတ်ဆက်ပေးပါမင်းနေခိုင်ပါအာနံပါတ်မင်းနေခိုင်တဲ့တပုတ်ရတော့ကြာပြီလားကြာပါပြီတော်တော်လေးလာရနော်အဖေကတင်လာတယ်မတင်ဘူးမတင်ဘူးလားကောက်ကောက်လောက်တာအဲကောက်ကောက်လောက်တာလူတင်ရလေးတွေခူးပြီးတော့လက်ရိုက်ကြတယ်ဆိုတော့ဘလို့တည်ရအဲအဲကောက်ကောက်တွေလောက်ကြည့်တာလေစကိုင်းကမှုတော့ဖေကမှရှိရတာဈေးတန်းပေါ့နော်နိုင်ငံဖြင်းထမင်းလေးလိုချင်တာဆိုတော့ရှိမရှိကိုရှာလိုက်ဦးမယ်အတော်ဝမ်းဆက်ရလားဒါဖြင့်ဒါဖြင့်ဟိုဒါနုတယ်ဟိုတည်းကဥလေးဝယ်ပြလိုက်တဲ့ဟာရတော်တော်ကျန်းတယ်ဒီဖြင့်ထမိန်တွေကလေဘလို့ရေလျှော်လျှော်တော့အကြိုက်ခံတာနှစ်နဲ့ချီခံတယ်ကြာသွားရင်အယောင်တာလေကြာသွားတာဝါဆက်ကဗဲစေးလဲမှ၈၀၀ဒါလေးလာနော်မမရှိရအောင်ဝယ်ရဒါလေးလာနော်အမားရွဲ့အင်ပြန်လက်ဆောင်အညာချီလေးတွေဝယ်မှာပေါ့နော်ငါဖြင့်မဲကြိုက်တယ်ဒါတဒီဟာလေးတစ်ထည့်ခလေးတူမလေးတွေတူလေးတွေအတွက်လည်းအင်ဂျင်လေးတွေလက်ဆောင်လေးဝယ်သွားတာပေါ့နော်အဲဒါတော့ဖုန်းဆက်လို့အရေးလာခဲ့လားဟုတ်ကဲ့ခင်ဗျာတော့သားတန်ရချင်းနဲ့ချိန်ထားရဲဆိုပြီးတော့ဒါကတမုံဘူးဒါကတခုတ်ပွင့်ဒါကအဝေယာတင်မောဒါဟင်းလွေရဲ့ဒါကဟောမြူရဲ့မြူရဲ့ဟောမြူရဲ့ဟောမြူရဲ့တော့မေးပြောပြောနေမြူရဲ့တော့ဒီကောက်မှုတော့ဖះမှာပေါ့နော်ဒီအတုံးဆုံးလေးတွေ့ရတယ်ငယ်ငယ်စားပြစ်တာပေါ့နော်ဟိုကြမှလုံးမလဲအကျွတ်ဆုံးလေးကိုအာလူလေးနဲ့ပေါ့နော်နေပြီးတော့တုတ်ထားဆိုတော့လေတော်တော်လေးလည်းစားကောင်းနေပေါ့နော်ချစ်စပီအိုက်တမတာလိုက်ပါဦးမယ်မတူရပါရှိတယ်ကဲပြီးရင်တော့မြိုင်ကအိမ်မှာတင်ထားဖို့အတွက်အုပ်ပုတ်လေးလည်းဝယ်တယ်ပြီးရင်ညာရဲ့လိုချင်တဲ့ဒီကျိန်တဲ့ပစ္စည်းလေးလည်းဝယ်တာပေါ့နော်အားလိုက်နော်တုတ်ဆုံးလို့ပါရန်ဒါပြပါလားမလေးမောက်ထားလိုက်တော့ဒါကရင်ွေးတက်ဘူးဆိုရေဟိုးရေဟိုးဖို့ဟာလက်တော့ကွာလက်တော့ကွာနဲ့လေးတယ်ကောင်းမှုတော့ဖျားအပြန်ကိုဥမေသုံးချက်ဖျားအောင်လည်းဘဝင်ဖူးတာပေါ့နော်ကဲဒါကညမိုးလာစမှာဘယ်လိုရအောင်တစ်ထပ်ပြောင်းတာ
มาว่าถ้าก็เจ็บปีเลยทำไมมึงอยากชิมที่ไหนมาจ้ะจ๊ะแล้วอันนี้มองแล้วสั่งมั้ยนั่นแน่ไหมใช่ไหมยามองแล้วสั่งโอเคยามมองแล้วสั่งเลยถ้าก็กำมือจ้ะหืมอ๋อมีเจ้าอุ้งเท่านั้นพี่น้องแม่น้องเมฆก็ขลังจีโร่ที่แม่ตั้งแต่สี่โร่ตัวคุณมาปนเนาะตอนแรกแม่มาเลยเล็บเป็นเมฆตัวใหญ่เนี่ยปุ่นเนี่ยเลยจุยจ้าเนี่ยส่วนเนี่ยยังเก่าชนะเนี่ยเก่าแค่บีวอลีที่แอนติเอชแอนติเรซิอาเลยเนี่ยวันนี้เราปนเนาะที่มาจะยังให้แต่มุ้งชิลเลยเนี่ยแม่ก็มาทำให้เสร็จแต่ไม่สวยเนาะก็ได้เขาย่างเช่าแล้วมาบอกเอ้ยนั่นเลยนั่นมาบอกนั่นไม่เปลี่ยนดิไม่รู้ดิแล้วเอาละเพื่อนนะเอาละยังงงอ๋อยังงงกันนะถ้าเราว่าเว้ยในหลุดแล้วนะมันหลุดแล้วนะทุกคนพี่อะไรผู้บีเอพี่มาเนี่ยงาคูดาวยามาที่นี่เลยซะที่คูดามุนลิซาเกล่าบ่เนาะไอ้ยาซาลายี่เลยแม่แม่เลี้ยงมาถ้าสาเกล่าเล็บที่ไปสวยหิงเอาแล้วตัวนี้ตัวจ๋าเลยตัวนี้เลยใจเด็ดบ่เนาะยังงงยังตัวตามยังเวสาจังรู้สึกชาตาไปสวยสีมาไม่ชิวบ่เนาะแกสาบิตาบิตาสุดแล้วในห้องเตาเปียมาปีน้าบีบ่เนาะแกนัดเรียนมันนมาแล้วแม่ก็ EFF แคสป่วยตัวบูตรบอทลายปีนี้บ่เนาะที่ป่วยจาระแม่ก็มันไปมาจาระสาบแบบบุษงจ่อจ่อเลยยันนี่ไปมาจาระชิคกี้พายกับจาระบ่เนาะอาการนั่นสิยาวนั่นสิยาวไหมแกจะไปตัวอีโซลูชันที่ป่วยลาเรนี่ก็มันมาในอารมณ์กูที่วิจุยระบ่เนาะเดี๋ยวเราทำมาไม่ทันแล้วไม่รู้ว่าจะเงี้ยวเราก็จะจ้าหลงนั่นแหละเต็มมาวันที่เช่นนี้อามาเราอยากเล่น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 พ่อยานี่ในตรงไหนมาปีเดียวสูรเลยในนู้นโฮเทลเป็นอุปสรรคเยอะเลยพี่รอที่แม่เลี้ยงจังหวะเย่พี่ตาลุชิแม่เลี้ยงจงชินเนี่ยตัวเกเรพี่น้องย่าสาบอนอ่ะไอ้เกนี่ตัวสาบอนอ่ะเแกนาวที่มันนำมาจากเราเนี่ยรูปยังเหลือแต่ป่าไหมนั่นสาวจากเราเนี่ยรูปตัวบุญนี้สิ่งเลือดสาเกล้าบ่เนาะจะต่อเลือดสาเก่าเนี่ยยายเอ็นว่าชักแค่ตัวบุญเนี่ยจะช้าสิเว่บ่เนาะเชื่อแบงค์เลยด้วยอันเนี่ยจะป้องเลยเลยยายเขียบบ่เนาะThank you.
ปีนอมยังที่มาในเขตในกุริยาบอนอดีทุกท่านมีปีมาเอเชียส่วนเลยไอ้ยูตัวปีเราเมนูกินนี่กินซ้ำมาบอนอตัวกินกูเมนูอะไรมาสตรอเบอรี่ที่ลิตรยันเดวุ้นอะไรตาบอนอเปจอลิตรยันเมนูเอเมนและสังสุเปจอลิเราเวกเลยตากันเนี่ยอะไรเราไม่เอาไปไหมสากันเนี่ยซาซาดีอะไรเราเอี้ยมส่งบ่เนาะทำไปไหมสากันเนี่ยซาซาอะไรเราตัวเราเลยยาตาชีอาบ่เนาะไอ้เราเนี่ยฟลอเรโกที่มาเลยส่งตะปามเลยเนี่ยฟิโอเรโกส่งที่จีบใจยาสีแดงเลยเจ้าจุ๊บเนี่ยที่ชิบายชิ